ރާއްޖެއަށް އިސްލާހީ ބަދަލު ގެނެވޭނެ ކަމުގެ އުއްމީދުގަ މަދު އަދަދެއްގެ ބަޔަކު މަސައްކަތްކުރި. ސިޔާސީ ޕާޓީ ހަދާ ހިންގުމަކީ ގާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާގެ ދަށުން ދިވެހި ރައްޔިތުންނަށް ލިބިދޭ ހައްގެއް ކަމަށް ބުނެ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ނަމުގަ ސިޔާސީ ޕާޓީއެއް ރަޖިސްޓްރީ ކޮށްދިނުން އެދި ހޯމް މިނިސްޓްރީއަށް ހުށައެޅި. 42 ބޭފުޅަކު ސޮއިކުރައްވާ މި ހުށަހެޅުން ހުށަހެޅުއްވީ 2001 މާޗް 19 ވީ ހޯމަ ދުވަހު. ސަރުކާރުން ތަފާތު ބަހަނާތައް ދައްކަވާ ސިޔާސީ ޕާޓީ ރަޖިސްޓްރީ ކޮށްދިނުމަށް އިންކާރު ކުރެއްވި. އަދި މިކަމުގަ ރައްޔިތުންގެ މަޖިލީހުން ގޮތެއް ނިންމެވުން އެދި ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅި. އެ ދުވަސްވަރަކީ ސަރުކާރުގެ ނުފޫޒާ ބާރުގެ ދަށުގަ ރައްޔިތުންގެ މަޖިލިސް ހިނގަމުން ދިޔަ ދުވަސްވަރު ކަމަށް ވެފާ، ސިޔާސީ ޕާޓީ ހުއްދަ ކުރުމުގަ ސަރުކާރުން ކަނޑައެޅި ސިޔާސަތު މަޖިލިހުން ވެސް ދިފާއު ކުރި. 2001 ޖޫން 17ގަ އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ހުރިހާ ބޭފުޅުންހެން ވެސް ވާހަކަ ދެކެވީ، ސިޔާސީ ޕާޓީ ނިޒާމް ރާއްޖޭގަ ތައާރަފް ކުރަން ނުފެންނަ ކަމަށް ވިދާޅުވެ. މެމްބަރުންގެ ވާހަކަފުޅުގެ އިތުރުން ވޯޓް ދެއްވުމުގަ ވެސް ހަމަ އެގޮތަށް އަމަލު ކުރެއްވި. ވޯޓްގަ ބައިވެރިވަޑައިގެންނެވި 47 މެމްބަރުންގެ ތެރެއިން 43 މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ރާއްޖޭގަ ސިޔާސީ ޕާޓީ ހިންގަން ހުއްދަ ދޭން ނުފެންނަ ކަމަށް ފާސްކުރި. ސިޔާސީ ޕާޓީ ނިޒާމް ތައާރަފް ކުރަން ފެންނަ ކަމަށް ވާހަކަ ދައްކަވާ ވޯޓް ދެއްވި ހަތަރު މެމްބަރުންނަކީ، ޕާޓީ ރަޖިސްޓްރީ ކުރުމަށް ހުށައެޅި ލިޔުމުގަ ސޮއި ކުރައްވާފަ އޮތް ހަތަރު މެމްބަރުން. އެ މެމްބަރުންނަކީ، މާލޭ މެމްބަރު މުހައްމަދު ނަޝީދާ، ފާދިއްޕޮޅު މެމްބަރު އިބްރާހިމް މުހައްމަދު ސޯލިހާ، ކޮޅުމަޑުލު މެމްބަރު ހަސަން އަފީފާ، މާލެ އަތޮޅު މެމްބަރު އަބްދުﷲ ޝާކިރު. ސަރުކާރުން ބޭނުންވި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ނިންމުމާއެކު އެމްޑީޕީ ރަޖިސްޓްރީ ކުރުމަށް ކުރި މަސައްކަތް މަޑުޖެހިގެން ދިޔަ. މައިގަނޑު ސަބަބަކީ އެމްޑީޕީ ރަޖިސްޓްރީ ކުރެއްވުމުގަ އިސްކޮށް އުޅުއްވި ބައެއް ބޭފުޅުން ހައްޔަރުކޮށް، ޝަރީއަތް ހިންގާ އަދަބު ދިނުން. މިއީ އިދިކޮޅު ސިޔާސީ ހަރަކާތެއް އުފެދި، މައުމޫންގެ ވެރިކަމަށް ގޮންޖެހުމަކަށް ވެދާނޭ ކަމަށް ބެލެވިގެން ރާވާ ހިންގި ކަންތައްތަކެއް ކަމަށް ގަބޫލު ކުރެވޭ. ސަރުކާރާ އިދިކޮޅު ފިކުރެއް އޮތުމަށް މައުމޫން ބޭނުން ނުވާ ކަމުގެ އެންމެ ފުރިހަމަ މިސާލަކީ، ސަރުކާރާ ދެކޮޅަށް ފާޑު ވިދާޅުވެ، މިނިވަންކަމާއެކު މަޖިލިހުގަ ވާހަކަ ދައްކަވާ، ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް ބިލްތައް ހުށަހެޅުއްވަމުން ގެންދެވި މާލޭ ރައްޔިތުންގެ މަންދޫބު މުހައްމަދު ނަޝީދު އަންނި ހައްޔަރުކުރުން. ގާނޫނު އަސާސީއާ ހިލާފަށް ޝަރީއަތް ހިންގާ، ބޭއިންސާފުން ހުކުމް އިއްވާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަން ނިގުޅާގަނެ އަރުވާލުން. މައުމޫން ވެރިކަމުގެ އަނިޔާވެރިކަން އާއްމު ދިވެހި ރައްޔިތުންނަށް ފެނިގެން ދިޔައީ 2003 ސެޕްޓެމްބަރު 19، 20ގަ މާފުށި ޖަލުގަ ހިނގާދިޔަ ހާދިސާތަކަށް ފަހު. ވަޔަށް، ޖައްވުގެ ތެރެއަށް، ފަޒާގެ ތެރެއަށް ބަޑިޖަހާ އެވަރުން ވެސް ކޮންޓްރޯލް ނުވެގެން އެންމެ ފަހުން ޖެހުނީ ބައެއް މީހުން ގަޔަށް އުންޑަ އަރާ ގޮތަށް ހަތިޔާރުގެ ބޭނުން ކުރަން. އެ ހާދިސާތަކަށް ފަހު ރާއްޖެއަށް އިސްލާހީ ބަދަލު ގެންނަވަން މަސައްކަތް ކުރެއްވި އިސް ބޭފުޅުން ސްރީލަންކާއަށް އަމިއްލައަށް އަރުވާލެވުނު. މި ބޭފުޅުންގެ އެންމެ ފުރަތަމަ މަސައްކަތްޕުޅަކަށް ވީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، އުފައްދަވާ ހިންގަވަން ފެއްޓުން. ސިޔާސީ ޕާޓީއަށް ރާއްޖޭން ނުލިބުނު ޖާގަ އަވަށްޓެރި ސްރީލަންކާއިން ހޯއްދަވާ އަރުވާލައިފާވާ ޝަހްސެއްގެ ގޮތުގަ 2003 ނޮވެމްބަރު 10ގަ އެމްޑީޕީ އިފްތިތާހު ކުރެއްވި. Who lives in self-imposed exile in Sri Lanka. Welcome to ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީ ދިވެހި ސަރުކާރު ބަލާގަންނަ ޕާޓީއަކަށް ނުވިނަމަވެސް، ބައިނަލްއަގުވާމީ މުޖުތަމަޢުން އެމްޑީޕީ ބަލާގެން. އެމްޑީޕީގެ ހަރަކާތްތައް ރާއްޖޭން ބޭރުގަ ކުރިއަށް ގެންދަން ފެށުމާއެކު، ރާއްޖޭގަ ތިބި އެމްޑީޕީއަށް ނިސްބަތްވާ ބައެއް ފަރާތްތަކަށް ތަފާތު ތުހުމަތުކޮށް ހައްޔަރުކުރި. މީގެ އެއް މިސާލަކީ، 2004 ފެބްރުއަރީ 13 ވަނަ ދުވަހު އިންޓަނެޓް މެދުވެރިކޮށް ވޯޓް ނަގާގެން އެމްޑީޕީގެ ގައުމީ މަޖިލިސް އެކުލަވާލުމާއެކު، އެރޭ ދަންވަރު ސިފައިން ހިންގި ހާއްސަ އޮޕަރޭޝަން. އެ އޮޕަރޭޝަންގަ އެމްޑީޕީ ކައުންސިލަށް އިންތިހާބުވެވަޑައިގެންނެވި ހަތަރު ބޭފުޅަކާއެކު އެމްޑީޕީއަށް ނިސްބަތްވި އިތުރު ބަޔަކު ހައްޔަރުކުރި. އެމްޑީޕީގެ އިސް ވެރިންނަށް އިންޒާރުދީ ބިރުދެއްކުމުގެ އަމަލުތައް ސްރީލަންކާގަވެސް ހިންގަން ފެށި. އެ ކަންތައްތަކުގެ ސަބަބުން ބައެއް ބޭފުޅުންގެ ފުރާނަފުޅަށް ނުރައްކާވާ ހިސާބަށް ދިޔުމާއެކު، އެ ބޭފުޅުން އިނގިރޭސިވިލާތަށް ވަޑައިގެން. އަދި 2004 ވަނަ އަހަރުގެ މާޗް 18 ވަނަ ދުވަހު އެމްޑީޕީ ލަންޑަން އޮފީސް ގާއިމްކޮށް، އެ އޮފީހުގަ އިންޓަރނޭޝަނަލް ސެކްރެޓޭރިއެޓްގެ މަސައްކަތް ކުރިއަށް ގެންދަން ފެށި. އެއާއެކު ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ހިނގަމުން ގެންދިޔަ ތަފާތު ކަންކަމަށް ބައިނަލްއަގުވާމީ މުޖުތަމަޢުތަކުން ބޮޑު ސަމާލުކަމެއް ދޭން ފެށި. ރާއްޖޭގަ ސިޔާސީ ޕާޓީ ހުއްދަ ކުރުމަށާ ތިން ބާރު ވަކިވެފާވާ ފުރިހަމަ ޑިމޮކްރެޓިކް ނިޒާމަކުން ވެރިކަން ހިންގުމަށް ބާރު އަޅަން ފެށި. ބައިނަލްއަގުވާމީ މުޖުތަމަޢުގެ އިތުރުން ދިވެހި ރައްޔިތުން ވެސް ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމަށް އިސްލާހީ ބަދަލުތައް ގެނައުމަށް ގޮވާލަމުން ގެންދިޔަ. މިކަން އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގާ ފެނިގެން ދިޔައީ 2004 ޖޫން މަހާ ޖުލައި މަހު ކުރިއަށްދިޔަ މިނިވަން ބަހުސް ސިލްސިލާގަ. 2004 ޖުލައި 7ގަ ބޭއްވި މިނިވަން ބަހުސްގެ ތިންވަނަ ބައްދަލުވުމުގަ ވަގުތުން ވަގުތަށް އެމްޑީޕީ ރަޖިސްޓްރީ ކޮށްދިނުމަށް ގޮވާލި. މިނިވަން ބަހުސްގެ ހަވަނަ ބައްދަލުވުން 2004 ޖުލައި 15ގަ ބޭއްވިއިރު، އެ ބައްދަލުވުމުގަ އެމްޑީޕީގެ ނިޝާނާ، އެމްޑީޕީގެ ޝިޢާރުތައް ބޭނުންކުރި. މި ބައްދަލުވުމާ ހިސާބުން މިނިވަން ބަހުސްގެ ބައްދަލުވުންތަކަށް ސަރުކާރުގެ އިމާރާތްތައް ދޫކުރުން ހުއްޓާލި. ބައްދަލުވުންތައް ބޭއްވުމަށް ހުރަސްއަޅާ ސަރުކާރުގެ އެއްވެސް އިމާރާތެއް ނުދޭން ފެށުމުން އިސްލާހީ ހަރަކާތްތެރިންގެ މަންޒިލަކަށްވީ ލޮނުޒިޔާރަތްކޮޅު ރާޅުގަނޑު ސަރަހައްދު. އެތަނަށް އެއްވެ މިނިވަންކަމާއެކު ޚިޔާލު ބަދަލުކޮށް ބޮނޑިބަތަށް އިންސާފު ކުރުމުގެ ބައްދަލުވުންތައް ތަކުރާރުވާން ފެށުމާއެކު އެއީވެސް މުޅިން މަނާކަމެއްގެ ގޮތުގަ ކަނޑައަޅާ އިއުލާން ކުރި. އަދި މިނިވަން ބަހުސްގެ ބައްދަލުވުންތަކުގަޔާ ލޮނުޒިޔާރަތްކޮޅު ބައްދަލުވުންތަކުގަ މިނިވަންކަމާއެކު ޚިޔާލު ފާޅުކުރި ފަރާތްތައް ފުލުސް އޮފީހަށް ހާޒިރުކޮށް، ސުވާލުކޮށް، ބިރު ދެއްކުމުގެ އަމަލުތަކެއް ހިންގި. އެމްޑީޕީ ފިކުރުގަ އިސްލާހަށް ތާއީދުކުރި މީހުން ފުލުސް އޮފީހަށް ގެންދިޔުމާ، ނުހައްގުން އެމީހުން ހައްޔަރުކުރުމުގެ ހަރަކާތްތަކެއް ސަރުކާރުން ހިންގާތީ، އެކަމާ އިހުތިޖާޖު ކުރުމުގެ ގޮތުން 2004 އޯގަސްޓް 12 ވީ ބުރާސްފަތި ދުވަހު ހަވީރުން ފެށިގެން ޖުމްހޫރީ މައިދާން ސަރަހައްދަށް މީހުން ޖަމާވާން ފެށި. އެރެއާ ޖެހިގެން އައި ހުކުރު ދުވަހުވެސް ގިނަ އަދަދެއްގެ ބަޔަކު ސަރުކާރާ ދެކޮޅަށް ޝުޢޫރު ފާޅުކޮށް އަޑު އުފުލަން އެ ސަރަހައްދުގަ ތިބި. ހުކުރު ދުވަހުގެ މެންދުރު ފަހު ވަރަށް އަނިޔާވެރި ގޮތަކަށް މި އެއްވުން ރޫޅާލާ ގިނަ ބަޔަކު ހައްޔަރުކުރި. ވަގުތުން ވަގުތަށް ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާންކޮށް، އެސްއެމްއެސް އަދި އިންޓަނެޓްގެ ހިދްމަތް ކަނޑާލި. ކަޅު ހުކުރުގެ ގޮތުގަ ދިވެހިން ބަލާގެން އެ ދުވަހުގެ ހާދިސާޔާ ގުޅުވާގެން 200އަށްވުރެ ގިނަ މީހުން ހައްޔަރުކޮށް، ގިނަ ދުވަސްތަކެއް ވަންދެން ޖަލުގަ ބޭތިއްބި. އޭގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހާ، ރައްޔިތުންގެ ހާއްސަ މަޖިލީހުގެ މެމްބަރުންނާ، ވިޔަފާރިވެރިންނާ، ތަފާތު ދާއިރާތަކުން ފާހަގަކުރެވޭ މުހިއްމު ބޭފުޅުން ހިމެނުނު. މި ހާދިސާޔާ ބައިނަލްއަގުވާމީ މުޖްތަމަޢުގެ ސަމާލުކަމަށް ގެނައުމަށްޓަކާ، ރާއްޖޭން ބޭރުގަ ހަރަކާތްތެރިވަމުންދިޔަ އެމްޑީޕީގެ ބޭފުޅުން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެއްވި. ސިޔާސީ ޕާޓީ ނިޒާމް ރާއްޖޭގަ ގާއިމްކޮށް، އެމްޑީޕީ ރަޖިސްޓްރީ ކުރެވޭނެ ކަމުގެ ފެހި ސިގްނަލް ލިބިވަޑައިގަތުމާއެކު، ރާއްޖޭން ބޭރުގަ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން އެންމެ އިސްކޮށް ހުންނެވި އެމްޑީޕީ ޗެއާޕާސަން މުޙައްމަދު ނަޝީދު އަންނި ރާއްޖެ ވަޑައިގެން. 2005 އޭޕްރީލް 30ގަ ރާއްޖެ ވަޑައިގަތުމަށްފަހު، މީޑިއާއަށް ދެއްވި ފުރަތަމަ އިންޓަވިއުގަވެސް ވިދާޅުވީ، އެމްޑީޕީގެ ހަރަކާތްތައް ރާއްޖޭގަ ރަސްމީކޮށް ފެއްޓުމުގެ ވަގުތު ޖެހިއްޖެ ކަމަށާ، ސިޔާސީ ޕާޓީ ރަޖިސްޓްރީ ކުރުމުގެ ހުވަފެން ވަރަށް އަވަހަށް ހަގީގަތަކަށް ވާނެ ކަމަށް. ނަޝީދު ރާއްޖެ ވަޑައިގަތުމަށްފަހު، އެމްޑީޕީއަށް މެމްބަރުން ވެއްދުމުގެ މަސައްކަތް ވަރަށް ފޯރިއާ ޖޯޝުގަ ކުރިއަށް ގެންދިޔައިރު، މި ކަންތައްތަކަށް ސަރުކާރުން ވަރަށް ބޮޑަށް ފާރަވެރިވަމުން ގެންދިޔަ. އެމްޑީޕީއަށް ތާއީދުކުރާ ފަރާތްތަކާއެކު ބޭއްވި ފުރަތަމަ އާއްމު ބައްދަލުވުން ނަޝީދު އިސްވެ ހުންނަވައިގެން 2005 މޭ 6 ދުވަހުގެ ރޭ ވެސްޓް ޕާކް ރެސްޓޯރެންޓްގަ ބޭއްވި. މި ބައްދަލުވުމަށްފަހު އެމްޑީޕީގެ ސިލްސިލާ ބައްދަލުވުންތަކެއް އެމްޑީޕީގެ މައި ހަރުގެ ގާފް ދުންފިނިގޭގަ ކުރިއަށް ގެންދަން ފެށި. އަލަށް އެމްޑީޕީއާ ގުޅެމުންދިޔަ މީހުންގެ އަދަދުވެސް ދިޔައީ އިތުރުވަމުން. ހުއްޓުމެއްނެތި އެމްޑީޕީން ކުރަމުންދިޔަ މަސައްކަތްތަކާއެކު، ސިޔާސީ ޕާޓީ ނިޒާމަށް ޖާގަ ދިނުމުގެ ވިސްނުން ސަރުކާރުން ވެސް ގެންގުޅެން ފެށި. މިކަމުގަ ރައްޔިތުންގެ މަޖިލީހުން ނިންމަވާ ގޮތެއް ބެލުމަށްޓަކާ، 2005 ޖޫން 2 ވަނަ ދުވަހު އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއަށް އެޖެންޑާ ކުރި. އެ ޖަލްސާގަ މަޖިލީހުން ނިންމަވާނެ ގޮތެއްގެ ޝައުގުވެރިކަމުގަ ގިނަ ބަޔަކު ތިއްބާ، ޖޫން މަހުގެ ފުރަތަމަ ދުވަހުގެ ރޭ މެންދަމުގެ ވަގުތެއްގަ އެމްޑީޕީގެ ޗެއާޕާސަން ނަޝީދުއާ ޕާޓީގެ އިސް ހަރަކާތްތެރިންތަކެއް ހައްޔަރުކޮށް، އެމްޑީޕީގެ އޮފީހާ މައި ހަރުގެ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިޔަ. ކީއްވެގެން ކޮން ސަބަބަކާ ހުރެ ކުރި ކަމެއްކަން ސަރުކާރުން ހާމަ ނުކުރި ނަމަވެސް، ޖޫން 2 ވަނަ ދުވަހު އޮތް މަޖިލީހުގެ ޖަލްސާއިން ޕާޓީ ނިޒާމަށް ފުރުސަތު ދޭން ފެންނަ ކަމަށް ފާސްކުރުމާއެކު، އެދުވަހު ހަވީރު އެންމެން ދޫކޮށްލި. އެމްޑީޕީގެ އޮފީހާ މައި ހަރުގެ ވެސް ފުލުހުން ދޫކޮށްލި. 2005 ޖޫން 2 ވީ ބުރާސްފަތި ދުވަހު އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ 46 މެމްބަރުންގެ އިއްތިފާގުން ރާއްޖޭގަ ސިޔާސީ ޕާޓީ އުފައްދާ ހިންގުމަކީ ރައްޔިތުންގެ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ކަމެއްކަމަށް ނިންމެވި. ސިޔާސީ ޕާޓީ ނިޒާމަށް ރާއްޖޭގަ ފުރުސަތު ލިބުމާއެކު، އެއްވެސް ލަހެއް ފަހެއް ނެތި ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، ދިވެހި ރާއްޖޭގަ ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތް ފެށި. ޖޫން 5 ވީ އާދިއްތަ ދުވަހު އެމްޑީޕީގެ އިސްވެރިން ހޯމް މިނިސްޓްރީއަށް ވަޑައިގެން ފޯމް ފުރުއްވަން ފެއްޓެވި. 105 މީހުންގެ ސޮޔާއެކު ފޯމް ހުށަހެޅި. އަދި ސޮއިކުރި 3000 މެމްބަރުންގެ ފޯމް އޭގެ ދެ ދުވަސް ފަހުން ހޯމް މިނިސްޓްރީއަށް ހުށަހެޅި. ސިޔާސީ ޕާޓީ ގަވާއިދުގަ ބުނާ ގޮތުގެ މަތިން ސިޔާސީ ޕާޓީ އުފެއްދުމަށް ބާއްވާ ބައްދަލުވުން ބޭއްވުމުގެ ހުއްދަ އެމްޑީޕީއަށް ދިން. މި ޖަލްސާ 2005 ޖޫން 11 ވަނަ ދުވަހުގެ ރޭ އިސްކަންދަރު ސްކޫލްގަ ބާއްވާ ޕާޓީގެ އަސާސީ ގަވާއިދާ ކުލަޔާ ލޯގޯ ފާސްކުރި. ސިޔާސީ ޕާޓީގެ ގަވާއިދުގަ ބުނާ ހުރިހާ މަރުހަލާއެއް ފުރިހަމަ ކުރުމަށްފަހު، ޖެހިގެން އައި ދުވަހު އެމްޑީޕީ ރަސްމީކޮށް ރަޖިސްޓްރީ ކޮށްދިނުމަށް އެދި ހޯމް މިނިސްޓްރީއަށް ހުށަހެޅި. ފަހުގެ ތާރީޚުގަ ރާއްޖޭގަ އުފެއްދި ފުރަތަމަ ސިޔާސީ ޕާޓީގެ ގޮތުގަ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، ރަޖިސްޓްރީ ކުރީ 2005 ޖޫން 26 ވީ އާދިއްތަ ދުވަހު.